ตั๋วข้านี่ไปจ้วยปอบ ไปจ้วยเจ็ดน้ำต๋าหื้อพญาเจ้าเมืองเน่อ อี้ลอ เวลาตี้พญาเจ้าเมืองพระองค์นั้นเสด็จผ่านหน้าบ้านของข้า เปิ้นก็จะเจิญข้าเนี่ยไปดื่มน้ำชานะ แต่ตั๋วข้าเนี่ยมีธุระเร่งด่วน ก็เลยบ่ไป นั่น ความโม้ของเขา พญาเจ้าเมืองแห่งกรุงอยุธยา เปิ้นก็เฮ่งบีบคั้นหื้อข้าไปฮ่วมดื่มน้ำชาจากก๋าเดียวกั๋น ตั๋วข้าปฏิเสธ พญาเจ้าเมืองก็กิ้ว สั่งยับ นะ ยับตั๋วข้ามัดหื้อนอนตากแดด 1 อาทิตย์ แต่ข้าบ่เป๋นหยังนะ ข้าก็ยิ้มหัวเราะอย่างมีความสุข บ่เจ็บบ่ปวดหยังอะ เปิ้นยับมัดแข้งมัดมือข้าแล้วก็เอาไปตากแดดนะ ข้าบ่เป๋นหยัง พญาเจ้าเมืองก็เลยป่อยตั๋วข้ามาเลย แล้วก็มีแหมเตื้อนึ่ง พญาเจ้าเมืองแห่งเมืองกัมพูชา ถ้าเปิ้นจัดเลี้ยงอาหารมื้อใดนี่นะ เปิ้นจะหื้อทหารมาเจิญข้าไปนั่งเป๋นประธาน อาหารนี่ก็รสชาติวิเศษ ทำหื้อข้าเนี่ยอิ่ม อิ่มมาจ๋นเถิงปัจจุบันเนี่ย อันเนี้ยหันละกา นี่ลอ ต๋าแก่นี่ขี้โม้นี่เล่าหื้อเปื้อนฟังหันละกา เนี่ย บ่าเดี่ยวนี้ตั๋วข้าเนี่ย ก็ลืมอายุตั๋วเก่าไปเลยนี่ หลังจากนั้นต่อมาบ่เมินบ่นาน ขุนนางใหญ่ท่านนึ่งประสบอุบัติเหตุได้รับบาดเจ็บตี้หลัง หมู่คณะหมอคณะแพทย์ตรวจอาก๋านวินิจฉัยว่าต้องใจ๊เลือดของผู้ตี้มีอายุปันปี๋ เอาเลือดนั้นมาเติม เถิงจะหายโรคนี้นะ มีต๋าแก่อยู่คนนึ่ง อยู่บ้านปู๊นเนี่ย อายุได้หลายปันปี๋นะ เฮาน่าจะฆ่าเขา เอาเลือดมาเติมหื้อกับขุนนางคนนี้ หื้อทหารองครักษ์นี่ นี่ลอ ศรัทธาญาติโยม เมื่อขุนนางตังหลายได้ฟังอย่างอั้นก็ดีใจ๋แหละ ก็เลยสั่งหื้อทหารปาเอาต๋าแก่ขี้โม้นี่เนี่ย ตี้บอกว่าตั๋วเองมีอายุปันปี๋ ปากั๋นทหารยับมาน่ะ ขุนนางเปิ้นก็สั่งฆ่าหื้อเอาเลือดมาเติมหื้อก๋านป่วยของตั๋วเอง ต๋าแก่นี่ก็อ้อนวอนขอเต๊อะ ไว้ชีวิตผมเต๊อะ เอ้ยลอ ไว้ชีวิตข้ากำ เอ้ยลอ เมื่อวันนั้นผมได้ไปปบกับเปื้อนเก่าตี้บ่ได้ปะกั๋นมาเมิน ก็เลยกิ๋นสังสรรค์กั๋นนักไปหน้อย อู้เลอะเทอะไป ขอไว้ชีวิตผมกำเต๊อะ เอ้ยเนี่ย ต๋าแก่ขี้โม้นี่ บอกกองภัยมาเถิงตั๋ว ตกใจ๋ หาว่าตั๋วเก่าเกิดสมัยกรุงสุโขทัย เกิดสมัยอยุธยา เอ๊ะ หาว่าตั๋วเก่าไปสังสรรค์กับเตวดาปู๊นวะ แสดงว่ามีอายุเป๋นปันปี๋กั๋นเนาะ ทีนี้เสียเปิ้นใค่ได้เลือดคนอายุยืนน่ะ เอา ยับไปก่ะ เปิ้นจะเอาไปฆ่าก่ะ อ้อนวอนขอไว้ชีวิตวะ เฮ้อ ขุนนางตังหลายได้ฟังอย่างอั้น ก็ฮู้สึกขัดใจ๋ เนี่ย ก็เลยสั่งลงโต้ษต๋าแก่ขี้คุยนี่นะ แล้วก็จัดก๋านไล่ออกจากเมืองไปเลย นั่น ศรัทธาญาติโยม เรื่องนี้ก็จบลงไป เรื่องนี้ได้ข้อคิดจาใด ก็ได้ข้อคิดว่า คนตี้ชอบคุยโวโอ้อวด โม้เกินความจริง มักจะปบกับภัยพิบัตินะ ดังภาษิตบทนึ่งตี้ว่า ภัยอันตรายย่อมออกจากทางปาก แล้วก็เข้าทางปาก อี้เนาะ ศรัทธาญาติโยม เอ้า จบไปเรื่องนี้ เอา แถมเรื่องนึ่ง เรื่องนี้จื้อว่า ต๋ามียายมา ไปตานครัวตี้วัด เรื่องราวเป๋นอย่างใดก็ลองฟังผ่อเน่อ ตามียายมา ไปตานครัวตี้วัด ในอดีตตี้ผ่านมาเมินมาแล้ว ตี้หมู่บ้านแห่งนึ่ง สองตายาย คือตามีกับยายมา สองคนนี้อยู่ฮ่วมชายคา ฉันสามีภรรยาเป๋นเวลาหลายสิบปี๋ ลูกเต๋มบ้านหลานเต๋มเมือง ลูกหลานก็แยกย้ายกั๋นไปสร้างครอบครัว เป๋นฝั่งเป๋นฝา ก็สร้างความสุขหื้อกับตามีกับยายมาเนาะ มีความสุขอะ ลูกหลานเป๋นฝั่งเป๋นฝาหมดแล้วลูกเนาะ สองตายายก็มีความสุข อยู่ตวยกั๋นนั่น สองเฒ่านั่นนะ เนี่ย เมื่อเวลาผ่านไปวันนึ่ง สองตายายนี่ก็อู้กั๋นอย่างมีความสุข แล้วก็อู้กั๋นในเรื่องราวต่างๆ จิปาถะสัพเพเหระ ต๋ามประสาคนสูงวัย ต๋ามประสาคนเฒ่าตี้ผ่านฮ้อนผ่านหนาวมานัก ตาก็เริ่มก่อนนะ บอกว่า ยาย ฉันมีความสุขเหลือเกินตี้ลูกๆ ของเฮา บ่เกยหื้อป้อแม่ต้องตุ๊กฮ้อนตุ๊กใจ๋ ตุ๊กอกตุ๊กใจ๋ โอ้ เป๋นบุญ เป๋นบุญแต๊เนอ ถ้าลูกของเฮานี่เป๋นอันธพาล เหมือนคนข้างบ้านเฮานี่ ตี้หันป้อหันแม่เป๋นขี้ข้า จะด่าก็ด่า จะตี๋ก็ตี๋ โอ้ เฮาสองเฒ่านี่ ถ้าจะตุ๊กใจ๋แน่เนาะ ยายเนาะ ว่าอี้ ตาก็อู้กับยาย ยายก็บอก โอ้ ถ้าจะแต๊น่ะยาย นะ ถ้าจะแต๊ เป๋นอย่างอี้ นะ ยายก็ว่า แม่นอย่างตาว่า ฉันก็ฮู้สึกอย่างเอี้ย นะ อันเนี้ย ฉันได้แต่หันความจริงอะ ตั๋วฉันนี่นะ ก็ตรงต๋ามตี้ตาบอก นะ เหมือนกับลูกคนอื่น บางทีก็ไปจับใส่ลูกทรพี นะ จะว่ากล่าวตักเตือนอะหยังก็ว่าบ่ได้ โอ้ หันใจ๋เขาเนาะ ตาเนาะ ไอ้เนี่ย โอ้ บุญเก่าของเฮาละ ตี้ทำหื้อลูกของเฮานี่ว่านอนสอนง่ายเนาะ ยายก็อู้ไป ตาก็เสริมแถมว่า โอ้ ยายเหย ตั๋วฉันเนี่ย ก็ว่าอย่างอั้นน่ะนะ เพราะฉันได้ยินตุ๊ลุงเปิ้นเตสน์อยู่เป๋นประจ๋ำ ตุ๊ลุงเปิ้นเตสน์ว่า คนเฮาเกิดมาจากกรรม เกิดมาใจ๊กรรม มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นก๋ำเนิด คนเฮาเกิดมาย่อมนำเอาอดีตชาติสันดานเก่าติดตั๋วมาตวย หมายความว่าคนตี้เกิดมาในชาตินี้ ก็ต้องมีสันดานในชาติก่อนมาเก่า อย่างชาติก่อนมาเก่าเนี่ย เกยเป๋นอันธพาลสันดานบ่ดี มีนิสัยบ่ดี มันก็จะติดมาตวย ตั๋วฉันว่าเนี่ย คงจะเป๋นอย่างตี้พระเปิ้นเตสน์เนาะ ยายเนาะ ตาก็อู้กับยาย ต๋ามประสาคนวัดคนวา ยายก็ว่าแถม โอ้ อันเนี้ยต๋า ถ้าเป๋นอย่างอี้นะ โอ้ ฉันว่าเฮาน่าจะทำบุญเนาะต๋าเนาะ เพื่อจะได้เป๋นปัจจัยเกื้อหนุน หื้อเฮาสองต๋ายายเนี่ยได้อยู่ดีมีสุข เกิดจาติหน้าจะต้องบ่ตุ๊กข์ทรมาน เพราะลูกเหลือกำ เหมือนคนอื่นตี้เฮาหันตั๋วอย่าง ยายก็อู้กับต๋าด้วยความกระตือรือร้น กระตุ้นหื้อต๋าตี้จะทำบุญ ต๋าก็ว่า เออ ดีเหมือนกั๋นยาย เนาะ เพราะยายบ่ได้เข้าวัดเข้าวามาเมินแล้ว หว่างก่อนก็บ่ค่อยสบาย ก๋านก็หลาย นะ แต่ตั๋วฉันนี่เข้าวัดประจ๋ำ แล้วยายจะบ่จวนลูกจวนหลานไปทำบุญตวยกา นะ ต๋าก็ถาม นะ ยายก็ว่าจวนก่ะ เฮาบ่ได้ทำบุญมาเมินแล้วนะต๋า นี่ ศรัทธาญาติโยม ต๋าก็ถามเป๋นก๋านเป๋นงาน แล้วเฮาจะไปวัดไหน ไปทำบุญวัดไหนวันใด เนี่ย เอ้า ตกลงเอาวันศีลหน้าเนี่ย นะ ต๋าก็บอกยายว่า เอายาย เอาศีลหน้าเนี่ยนี่ วันนี้ก็ปอ 13 ค่ำละ อี้นะ วันพูก 14 วันฮือเดือนดับ อี้เนาะ เฮาไปตานแล้วเฮาก็ลวดไปเลี้ยงเพลเนาะ ทำบุญครอบครัว จวนกั๋นไป ละอ่อนเขาถ้าจะว่างอยู่ หื้อมันตรงกับวันเสาร์วันติ๊ด ไปหมดเลย เนาะ ต๋าว่าดีก่อ ยายก็ถาม ต๋าก็ว่าดีก่ะ ดีก่ะ เฮาจะไปทำบุญร่วมกั๋นครอบครัว ต๋าก็หันดีหันงาม ยายมากับต๋ามี สองสามีภรรยา ก็ไปจวนลูกจวนหลาน เต้าตี้จวนได้ ใผว่างก็ไป แล้วก็ยายมาต๋ามี เตรียมสังฆทานด้วยหัวใจ๋ตี้เต๋มเปี่ยมด้วยความสุข หามื้อจั๋นวันดีนัดวันทำบุญครอบครัว เมื่อวันนั้นมาเถิง สองต๋ายายอาบน้ำเรียบร้อย แต่งตั๋วเรียบร้อย ใบหน้าเต๋มไปด้วยรอยยิ้ม เนี่ย ญาติโยมท่านตังหลาย มีความสุขเนาะ คนเฒ่า เนี่ย ทีนี้ลูกบ่าวคนเก๊าก็ว่า ป้อกับแม่ยิ้มแต๊ยิ้มว่า มีอะหยังครับ อี้โล ลูกคนเก๊านี่นะ มาเถิงบ้านก่อนเปิ้น ทักทายป้อแม่ด้วยหน้าต๋ายิ้มแย้ม ต๋ามีก็ตอบลูกบ่าวอย่างมีความสุข ก็คนมีความสุขอะลูก สองป้อแม่ก็ยิ้มมากะ จะหื้อไห้กะ นี่เหรอ จะหื้อเยียะจะใด ลูกเหย ป้อแม่มีความสุข นัดลูกมาคบพร้อมหน้าพร้อมต๋า จะได้ไปทำบุญพร้อมกั๋น เนี่ย อันนี้มีไหน ลูกเมียมึงบ่เอามาตวยกะ ว่าเนี่ย ลูกคนเก๊านะก็ว่ามาครับ แต่ว่าเขาแว่เซเว่นปู๊น กั๋นเดี๋ยวจะตวยมา คนอื่นๆ มากั๋นละกะป้อ ลูกคนเก๊าก็ถาม เนี่ย ผู้เป๋นป้อคือว่าต๋ามีนี่ก็บอกว่า โอ้ ไป ก็นัดกั๋นไปปะกั๋นตี้วัดปู๊นเลย แต่ว่าป้อก็หื้อมึงเนี่ย ไปตวยป้อเนี่ยนะ เอาแม่ไปตวยนะ พร้อมแล้วก็ไป เดินทาง ว่าอี้ ต๋ามีก็ปาลูกคนเก๊า แล้วก็มีหลาน มีลูกไปตวย ไป ก็ไปสู่ตี้วัดประจ๋ำหมู่บ้าน บ่ากองไปเถิงหั้นแล้ว ต๋ามียายมาพร้อมลูกหลานก็นั่งกั๋นเป๋นระเบียบเรียบร้อย รอเวลาพระลงมา เปิ้นจะลงมาฉันเนาะ เปิ้นจะลงมาฉันเพล เมื่อได้เวลาตุ๊ลุงพร้อมกับพระลูกวัดก็ลงศาลาพร้อมกั๋น เนี่ย ตุ๊ลุงก็บอกหื้อเจ้าภาพว่า อ้าว บ่าเดี่ยวนี้พร้อมกั๋นแล้วกา ต๋ามียายมาพร้อมลูกหลานเนี่ย พร้อมหรือยัง เอา ไป ใผจะเป๋นประธาน ใผจะไปจุดธูปจุดเตียนปู๋จาพระรัตนตรัย ทุกคนก็ยกความเป๋นใหญ่หื้อกับต๋ามีเนาะ อ้าว อาราธนาศีล แล้วก็หื้อกล่าวคำถวายเน่อ จุดธูปจุดเตียนไหว้พระอะหยังแล้วก็กล่าวคำถวาย ตุ๊ลุงก็บอกอย่างอี้ ต๋ามีเนี่ยเข้าวัดหมั่นเนาะ คุ้นเคยกับตุ๊เจ้าพระเณร บ่มีความเก้อเขิน ต๋ามีนี่ชำนาญเรื่องศาสนพิธีกว่าคนอื่น ก็เลยได้เป๋นผู้ประกอบพิธีต๋ามลำดับ เริ่มต้นตั้งแต่จุดธูปจุดเตียนไหว้พระอาราธนาศีล จ๋นกระทั่งมาเถิงพิธีอันสำคัญ เป๋นหัวใจ๋ของก๋านทำบุญวันนั้น คือก๋านได้กล่าวคำถวาย กำถวายตาน เนี่ย ต๋ามีก็เริ่มละ เอ้า ตั้งนะโมสามจบพร้อมกั๋นเลย ว่าพร้อมกั๋นแล้วก็ว่าต๋ามเน่อ ว่าต๋าม ต๋ามีก็ว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่เนาะ ว่านะโมสามจบพร้อมแล้ว เอ้า ว่าต๋าม เนี่ย ต๋ามีเริ่มกล่าวกำถวายสังฆทาน อิมานิ นี่ลอ ยายมาก็ต๋าขวาง หึ นี่เนี่ย เออ อิมานิ นี่นะ ยายมาก็ขดท็อดแท็ด ท็อดแท็ด เข้าหาต๋ามี เนี่ย ต๋ามีว่า อิมานิ อะ ยายมาก็ขดมานี่ ต๋ามีก็ยังอู้เหมือนเก่า เพราะว่าหยัง เพราะว่าลืมกำต่อไปก็เลยซ้ำแหมกำ อิ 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 มา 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 มานิ อิ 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 มา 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 มานิ โอ้ มันเปิ้นกั้งลงไป เออ กั้งก็ตุ๊ลุงก็ผ่อหน้า พระเณรก็หลาย โอ้ วันนี้ใหม่จะโชว์สักกำ กูเตื้อนี่ว่าคล่องนะ วันนี้ซ้ำบ่เอาต๋ำรามาตวย บ่เอาหนังสือมาตวย มันจ๋ำได้หมดกูเตื้อ วันนี้อย่ามาลืมอะ เออ ตุ๊ลุงก็ว่า อะหยังอะ เออ อะหยังต๋ามี เออ ว่าต่อไปแหละ อิ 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 มา มา มานิ อิ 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 มา มา มานิ ยายมาก็ขดเข้าหาต๋ามีแถม ขดเข้า ปอเข้า ใก้เข้า ใก้เข้า นะ ต๋ามีก็ว่าแถมว่า อิ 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 มา มา มานิ ยายมาก็ไปฮ้องอย่างล้ำเหลือละสู เนี่ย อิมานิ อะ ไปฮ้องอย่างล้ำเหลือก็สูฮ้องโลด ขดมานี่ ขดมานี่ อะ เอาละ กะนั้นญาติโยมตังหลาย เออ ยายมาก็นึกว่าต๋ามีฮ้องตั๋วเก่า ฮ้องด้วยกำบ่สุภาพคือ อิมานิ นะ โอ้ ตุ๊เจ้าพระเณรรวมจ๋นเถิงลูกหลานต่างก็อดบ่ได้ ปากั๋นใค่หัวเต๋มศาลา เออ ในเรื่องความบ่ฮู้ของยายมา เพราะว่ายายมานี่บ่ล่ำตี้จะเข้าวัด กั๋วจะอธิบายหื้อยายมาเข้าใจ๋ ต้องใจ๊เวลาจัดเมิน ตุ๊เจ้าเกือบบ่ได้ฉันเพล บุญพิธีวันนั้นก็ผ่านไปด้วยดี อ้าว ญาติโยมตังหลาย โอ้ เมินเหมือนกั๋นเนาะ เรื่องนี้ เอ้า ได้ข้อคิดจาใด ได้ข้อคิดว่า ก๋านทำบุญหื้อตานสมาทานศีล เป๋นปัจจัยอย่างนึ่งตี้ชำระจิตใจ๋หื้อเฮาคลายหายความตระหนี่ ขจัดความโกรธ เป๋นก๋านปรับก๋ายวาจาใจ๋หื้อเรียบร้อย ก๋านฟังเรื่องใดๆ ตี้เฮาบ่เข้าใจ๋ เฮาบ่ฮู้เรื่อง บางทีก๋านโพล่งออกมา อาจเป๋นก๋านประกาศความบ่ฮู้ของตั๋วเองหื้อคนอื่นได้ฮู้ บางเรื่อง บางอย่าง เฮาต้องเก็บไว้ เปื้อศึกษา นะ เถิงจะเป๋นยอดคน บ่ใจ้ว่าอะหยังก็จะโผล่ออกมา อะหยังจะผดจดออกมา เปิ้นถามฮู้ ถามฮู้ โผล่ออกมาเลย อี้นะ อย่างอี้เป๋นต้นนะ อันนั้นนะ เก็บไว้เป๋นยอดเนาะ เอ้า ผ่อเวลาแล้วก็อู้ไป ก็เวลาก็ไล่ไปติ๊กๆ แล้วก็เปลี่ยนบรรยากาศหื้อหน้อย ก็ว่านั่งจัดรายก๋านคนเดียวหมู่ฮู้นี่ เน่อ ญาติโยม เปลี่ยนบรรยากาศ ยังจะอยู่ตวยกั๋นแถมชั่วโมงก่อนนา ญาติโยมต้านตังหลายนา เน่อ อ้าว ต๋อนนี้ 2 ทุ่มกับ 57 นาที เปลี่ยนบรรยากาศ เปลี่ยนบรรยากาศ อาตมาก็จะเกียมมันโทรศัพท์กำเดียวก่อน อ้าว ได้ละ อ้าว ใผจะโทร ใผจะโทรมาอู้มาจ๋าสนทนา แจ้งผลก๋านฮับฟังก็ได้ โทรมาแจ้งว่าอยู่ตี้ไหนตังใด ฟังสถานีไหน 099 0836636322 ช่วงตี้สองก็มาฟังธรรมะ แล้วก็มาฟังนิทานแถมสองเรื่อง ก็คงจะจับเวลาปอดี นะ เหมือนอย่างเนี้ย เอ้า ใผจะอู้จะจ๋าก็ขอเจริญปอน กะเดี๋ยวอาตมาจะเปิดโทรศัพท์ก่อนเน่อ เดี๋ยวก่อน เดี๋ยวก่อน 0998366322 อ้าว เจริญปอน เอาไหว้สาเจ้าค่ะ อ้าว พระครู โทรจากไหน เมินแล้วเนาะ มันบ่ได้โทรไปอะเจ้า โทรจากตี้ไหน จากบ้านดงฤๅษีเจ้า อ๋อ ดงฤๅษี แม่ เจ้า แม่เอื้องไพรกะ แม่นละเจ้า อ๋อ แม่เอื้องไพร ดงฤๅษี เจ้า เมินละเนาะ เมินแล้ว อาตมาก็บ่ได้จัดเมินเหมือนกั๋น เจ้า โมทนา จ๋ำได้ทุกต๋นทุกองค์ ตี้เกยไปกิ๋นไปตานตวยกั๋นเนาะ สาธุเน่อ เจ้า บ่าเดี่ยวนี้จะไปไก๋ไปนี่ก็บ่ลุกแล้วต้านเอ๋ย เป๋นหยัง ฟังรายก๋านอี้ก็ดีแล้ว เจ้า ฟังอยู่เจ้า คติสอนใจ๋จ้าดดีเนาะ สาธุ สายต่อไป เจริญพร เอาคนน้อย คนน้อยเนาะ เจ้า กราบไหว้สาเจ้าต้านพระครู เอ้า แม่สายพิณ บ้านต้งซาน เจ้า เดี๋ยวนี้บ่ได้ยินนะเจ้า ตี้สถานีอัน คือ 106.0 นี่ดับไปแล้วเจ้า อ๋อ ฟังในเฟซบุ๊กเอาเจ้า กะ ตัดหั้นดับก็ไหลไปตี้นี่ ตัดนี่ดับก็ไหลไปตี้หั้นนะกะ เจ้า แต่ละวันก็ดีเน่อต้านพระครูเน่อ ม่วนเต้อเนาะ จ้างเซาะหาเอากะเนาะ เจ้า เจ้า อ้าว โมทนา สาธุ อยู่ดีมีสุข อ้าว เจ้า เจริญพร เจริญพร ไหว้สาต้านพระครูเจ้า จากตี้ไหน แม่สลัด แจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า อ๋อ ฟังสถานีไหนแม่ ฟังสถานี 106 แจ้ซ้อนนะเจ้า เออ ของแม่อันสายพิณยังบ่ได้ยิน เออ แม่ยังได้ยินเนาะ เจ้า ได้ยินดีเจ้า แม่สายพิณถ้าจะถ่านวิทยุหมดนี่ เนาะ ถ่านวิทยุหมดก็ว่าสถานีเคลื่อนไปกะ ไหลเซาะแหมใหม่ แจ้ซ้อนเหมือนกั๋น คนนึ่งได้ยิน คนนึ่งบ่ได้ยินแต่ เจ้า โมทนา เจ้า สาธุเจ้า แม่สลัด แจ้ซ้อน 0998366322 เจริญพร เจ้า ไหว้สาเจ้า อ้าว เจ้า โทรจากไหน เจ้า ยินดีโทรนะเจ้า เออ โมทนา เจ้า ชัดเจนดีนะเจ้า สายต่อไป เจริญพร เจริญพร ติดแล้ว กราบไหว้สาเจ้าต้านพระครู โทรจากไหน อ๋อ โทรจากแม่เทียนแก้วหนองยาง อยู่ตำบลวังเกิด อำเภอแม่ทะ จังหวัดลำปางเจ้า อ๋อ แม่ทะลำปางเนาะ เจ้า ลำปาง เจ้า พระครูชัดเจนดีนะเจ้า ฟังสถานีไหนแม่ อ๋อ สถานีอัน บกจร และบุญยวาสน์นะเจ้า เออ เดี๋ยวนี้ของบุญยวาสน์เปิ้นฮับอยู่กะ เจ้า ฮับอยู่เจ้า อ๋อ อันต้านมหานพดลเปิ้นมาออก ปัญหาเจ้า ต้านพระครูมาออกนะเจ้า ออกกะ เออ บ่ใจ้ ต้านมหาบวรวิทย์นะเจ้า อ๋อ เปิ้นถ้าจะติดธุระนะ เจ้า เปิ้นไปอันปุ้นเนี่ย เปิ้นไปทัศน์ซูเปิ้นจะก่อตี้กรุงเทพฯ ปุ้นนะเจ้า หันหลายๆ อะเจ้า เออ โยมแม่ก็ว่า เอ๊ะ ต๋อนแรกเปิ้นเป๋นเพลง เออ แล้วพอเจ้าบนเปิ้นเป๋นต้านพระครูอะ เออ โยมแม่ก็เลยว่าฟังได้อคติดีเนาะเจ้า เออ ก็เดี๋ยวก็อยู่ต่อแถมชั่วโมง เจ้า โยมแม่ก็ฟังอยู่เจ้า ต้านพระครู โมทนา เป๋นก๋ำลังใจ๋นะเจ้า สายต่อไป เจริญพร เจริญพร ติดแล้วเน่อ เออ เอาสายใหม่มา เจริญพร เจริญพร ฟังโทรศัพท์นี่เน่อ ครับ กราบนมัสการ ถ้าไปเมาฟังวิทยุนี่บ่ได้อู้กั๋นนะ นมัสการครับผม ว่าจะใด โอ้ อันผมฟังจากใน อยหมอกค่อยกำเนิด ดอยหมอกชัดดีเนาะ ครับผม ท่านพระครูครับ ท่านพระครูจะได้มาปอยหลวงบ้านเฮาก่อครับ เออ ก็ไปก่ะ วันตี้ไหนครับ ยังบ่ว่าเตื้อ ไปวันใดยังบ่ว่าเตื้อ ครับผม ครับ เออ โมทนา ครับผม สาธุเน้อ เจริญพร ติดแล้ว ไหว้สาเจ้า พระครู โทรจากไหน แม่แจ่งคำเน้อ บ้านแม่สุข อำเภอวังเหนือเจ้า อ๋อ จังหวัดลำปาง แม่แจ่งคำ แม่สุข วังเหนือ เจ้า ฟังชัดเจนดีก่อ ชัดเจนเจ้า ชัดเจนจัดดีอะ ดอยหมอก ดอยหมอกเรดิโอก่ะ เจ้า 94 ก็มีเหรอ คืนนี้นะ เจ้า มันดอยหมอก 94 มันแสกหน่อยนึ่ง มัน อ๋อ เคยได้ยินดี ไกลแต๊ แต่ว่ามันแสกยังได้บ่ฮู้ เอ้า ไหล จับตี้ไหนก็ฟังตี้หั้นน่ะเน้อ เจ้า เจ้า อยู่ดีมีสุข ไหว้สาเน้อเจ้า เจริญพร โทรจากไหน จากจังหวัดน่านครับ จังหวัดน่าน อำเภอหยัง จังหวัดน่าน อำเภอเมือง จังหวัดน่านครับ อำเภอเมือง ฟังสถานีไหนนี่ 104.50 โอ้ 104.5 เมืองน่านปู้นเนาะ ครับ ครับ ของคุณดารุณีกา ครับ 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 เมื่อวี่เมื่อวันก็ฟังรายก๋านเปิ้นพ่องเน้อ ครับ ครับ ฟังรายก๋านเปิ้นแล้วก็โทรหา โอ้ ขอบคุณรายก๋านเปิ้นตวย ตี้เปิ้นฮับธรรมะหื้อหมู่เฮาได้ยินได้ฟัง ครับ ครับ กำอั้นเปิ้นก็บ่ฮู้ ใผฟังกำฟังกา เอนะ ครับ ยินดีเน้อ ครับ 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 โมทนา เจริญพร เจริญพร ติดแล้ว ติดแล้วเน้อ ก็กราบนมัสการค่ะ ก็พอดี นี่อีกลูกหนึ่งใช่ไหม พอดีท่าน อันโยมฟังที่วิทยุ ก็ปรากฏมา ก็ว่า เอ๊ะ พอดีพระท่านก็พูดในวิทยุอยู่ เดี๋ยว อ๋อ ปิดวิทยุก่อน ใช่ไหมจ๊ะ โยมต้องปิดวิทยุก่อน จ้ะ ปิดแล้วจ้ะ ปิดแล้วจ้ะ แล้วโทรจากไหน อ๋อ อำเภอพานค่ะ อำเภอพานกา จ้ะ เออ อำเภอพาน ฟังตี้อันสถานีเมืองพานน่ะนะ จ้ะ จะ ที่เขาจัดรายการอะไร อะไรยาจางอะไรพวกนั้นแหละ พอโยมจะฟังแทบทุกคืนเลยแหละ เมื่อกี้นี่ ดีแล้ว เรื่องที่ว่าพูดโม้พูดลง เอาดีจังเลย กับตาอะไร ตามีกับยายมา โอ้ ดีจังเลย โยมจะฟังทุกคืนเลยอะ อ๋อ จ้ะ ดีแล้ว เดี๋ยวก็ฟังต่อนะ โยมเป็นแม่ชีค่ะ อ๋อ โยม เป็นแม่ชีกะ และโยมก็เป็นมะเร็งเต้านมระยะสุดท้ายแล้วค่ะ อาจารย์ เออ ก๋ำลังใจ๋ โอ้ แต่ 2 วันปวดมากเลย เออ ก๋ำลังใจ๋เนอะ ตัดไม่ได้ ตัดไม่ได้ จ้ะ อ๋อ แคล้วคลาดปลอดภัยอยู่ดีมีสุขเด้อ จ้า แล้วโยมก็พยายามทำใจไง เวลาปวดเนี่ย โยมก็นั่งสมาธิทำ โอ้ ดีละ หายใจอะไรเงี้ย ระยะสุดท้ายแล้วอะ เออ เออ หื้อก๋ำลังใจ๋ หื้อก๋ำลังใจ๋ อ๋อ ตัดไม่ได้ โยมก็พยายาม แต่ 2 วันนี้มันรู้สึกมันปวด อ๋อ เขาก็บอกว่าต้มใบมะละกออะไร โยมก็ทำ อะไรก็ทำเนาะ แล้วก็ยาเสพติดนี่อีก แต่โยมก็ มันก็แก้ปวดพอบรรเทานะ อ๋อ เพราะเราไม่ได้ตัดอะค่ะ ถ้าตัดมันก็อย่างว่านะเนาะ มีแม่ชีท่านเป็นหัวหน้าภาคอยู่พะเยา อ๋อ แล้วท่านก็บอกลูกศิษย์ท่านอะ ตัดข้างหนึ่งก็ลามไปข้างหนึ่ง คุณก็ว่าอย่างเงี้ย ที่คุณไม่ตัดก็ดีแล้ว อะ ยังไงก็นะ โยมก็ไม่รู้ยังไง แล้วแม่ชีเพื่อนก็นี่อยู่ที่อำเภอแม่ใจ อันพะเยาเนาะ เขาสร้างสำนักส่วนตัวได้ 5 ปี แล้วเขาก็เสียไปแล้วนะ เออ เป็นเต้านมเนี่ย อายุ 49 โอ้โห เป็นคนดีมากค่ะพระอาจารย์ โยมก็เสียดาย โอ้ แล้วเขาก็สั่งโยมว่าไม่ต้องมาตัดนะแม่ เขาก็ว่าอย่างนี้อีก อ๋อ แม่ทิ้งสมุนไพรอะไรไป ถ้าตัดแล้วแม่จะทรุด อ้าว อ๋อ บางคนก็บอกตัดมาอยู่ได้ 10 กว่าปี 20 ปีกัน โยมก็ไม่รู้ แต่ถ้าโยมไม่บอกใครก็ไม่มีใครรู้นะว่าโยมเป็นโรคมะเร็งพระอาจารย์ เพราะลักษณะโยมไม่ใช่เป็นคนโรคมะเร็ง ผิวพรรณอะไรเนี่ย อ๋อ โอ้ มันกำลังใจดีไง เออ ดีแล้ว เอาธรรมะรักษานะ ธรรมะรักษา ใช่ โยมไม่เคยนอนกลางวันเลยค่ะ ทำงานทั้งวัน ดีแล้ว ดีแล้ว ก็ ทำอะไรต่ออะไร ยังจัดพิพิธภัณฑ์นะคะ ทองเหลือง ที่เก่าๆ โยมจัดมา อยู่หน้าพระนี่เต็มไปหมดเลย อ๋อ ขัดน้ำหมัก วันนี้ยังมีคนขึ้นมาดูเลย เออ เนาะ ดีแล้ว อ๋อ โยมอยู่สำนักแม่ชีไทยนะคะ เออ อนุโมทนา จ้ะ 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 อ่ะ โชคดีเนอะ ของแม่ชีไทยพระราชินีอุปถัมภ์ จ้ะ ดีแล้ว เนาะ ดีแล้ว ก็ เออ โยมก็พยายามเนาะ ช่างมันเถอะนะ จ้ะ ถึงเวลา เป็นหยัง ความตาย ไม่นึกถึงคุณแม่ เออ นั่น เดี๋ยวก่อนนะ คุณแม่อะไร สันธนี เออ แม่ชีสันธนี เสียไปนะ นั่นน่ะ เสียไปแล้ว ก็รวยขนาดไหน อ๋อ แล้วโยมก็ 68 นะ ปีนี้อะ 68 เต็มแล้วเนี่ย เออ เต็มไปแล้ว อ๋อ ช่างมันเถอะนะ เออ มันเป็นกรรมพันธุ์ค่ะพระอาจารย์ อ๋อ อันญาติ อันพี่น้องโยมตายไปทั้งสามคน เออ เป็นโรคมะเร็งแต่ อ๋อ น้องสาว 31 เอง หมอโยมก็ช่างมันเถอะนะ ก็โอ้ นั่นเป็นหยัง โยมก็ได้กำลังใจจากพระอาจารย์นะจ๊ะ เออ โอ้ อยู่ดีมีสุข ได้กำลังใจนะจ๊ะ เออ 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 จ๊ะ โชคดี โชคดีนะ จ้า จ้า หมั่นไหว้พระ จ้า กราบนมัสการ สวดมนต์ จ้า โยมก็จะฟัง เช้าค่ำ ทุกคืนแหละจ้า อยู่ดีมีสุข เออ จ้า จ้า กราบนมัสการจ้า จ้า ก็ เอ็นดูเปิ้นเนาะ เอ็นดูเปิ้นก็เปิ้นได้อู้เมิน เป๋นหยัง เวลาเปิ้นเลอะเนอะ เจริญพร ไหว้สาเจ้า เออ โทรจากไหน ละปูนเจ้า ละปูน แม่นภาเจ้า แม่นภา สิงห์ทองเจ้า เออ ละปูนเมืองจี้เนาะเจ้า อ๋อ เมืองจี้ เจ้า เมืองจี้ ฟังชัดดีเนาะ สายใหม่ สายใหม่เจ้า ฟังชัดเจนเจ้า ฟังสถานีไหน สถานีบ้านแป้นหั้นกา อ๋อ 96 อะเจ้า เออ บ้านแป้นน่ะ บ้านแป้นเรดิโอ อ๋อ 96 ดารณีอะเจ้า เออ อันเดียวกั๋นน่ะ เจ้า เออ โชคดีเนอะ เจ้า ขอหื้ออาจ๋ารย์สบายๆ นะเจ้า สาธุ สายใหม่นะเจ้า สายต่อไป เจริญพร ไหว้สาเจ้า ท่านพระครูเจ้า อันนี้ ฟัง โทรจากไหน โทรจากแม่กับแก้วไทลื้อบ้านกล้วยเจ้า บ้านกล้วยกา เจ้า เจอกั๋นหลายรอบแล้วเนาะ เออ ท่าน แม่นเนาะ พระครู แม่น เจ้า แล้ว อัน เออ ฟังตั้งแต่เจ๊า ตั้งตี 5 โอ้ ตี 5 เจ้าโทรก็มาตันเนาะเจ้า เออ เออ เจ้า ค่ำ วันนี้ นี้ได้ยินชัดดีเนาะ เจ้า ได้ยินชัดเจนเจ้า วันนี้ท่านอาจ๋ารย์ออกยาวเนาะเจ้า เออ วันนี้อยู่ยาวเถิง 4 ทุ่ม โอ้ สาธุ ฟัง เออ ไอ้หยังก็ตามียายมา ตลกเนาะ เออ อี เจ้า อี อี มา มา มานี่ ขดเข้าหา เออ ติ๊กๆ อะ มานี่ มานี่ ยายมี หยังก็ตามียายมาเจ้า สาธุเนอะ ฟังอยู่เนอะ เออ ท่านอาจ๋ารย์เจ้า โมทนา สาธุ สาธุ เจ้า เอ้า เจริญพร เจริญพร โทรจากไหน โทรจากไหน ครับ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้ อยู่ตี้ไหน ข้างวัดแม่ริมนี่ครับ อ๋อ ข้างวัดแม่ริม เจียงใหม่ ฟัง ครับ 104 กั๋นนี่ โอ้ ครับ 104 ครับ ฝายหินเนาะ เออ ขอบคุณเนอะ โอ้ ท่านเทศน์นี่ม่วนขนาดเลยครับ เออ ม่วนเดี๋ยวก็ ม่วนขนาด ฟังต่อแถมจะไปหลับละกั๋นนะ โอ้ ผมหลับ ผมหลับดึกครับ ผม ห้ามหลับ ฟัง 104 วัดฝายหินนี่ครับ โอ้ อีกอะ อีกอะ แน่นอน แน่นอนเนาะ ครับ โทรมาให้กำลังใจท่านนะครับ โอ้ ขอบคุณเนอะ เตวบุตร ครับ นมัสการครับ โอ้ ฮับมาจัดเมินมีเตวบุตรมาเหียตน เออ เจริญพร ไหว้ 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 ไหว้สา ไหว้ เจ้า ไหว้ ไหว้ แม่บัวจันทร์ บ้านหลวง ตำบลนาขัว อำเภอแม่ทะเลยเจ้า อำเภอแม่ทะกะ เจ้า จื้อแม่หยังก่อ แม่บัวจันทร์เจ้า แม่บัวจันทร์ แม่ทะแหละ เออ เจ้า แม่ทะลำปางนี่เนาะ เจ้า ฟังชัดดีก่อแม่บัวจันทร์ ชัดเจนดีเจ้า ฟังตลอดแหละ ตี้แม่ฟังกู้คืนนะ ฟังตลอด ฟังกู้คืน กู้ตนกู้องค์เนาะ เจ้า แต่มันโทร ม่วนดีเนาะ ม่วนดีเนาะ เจ้า ม่วนใจ๋ แม่อยู่คนเดียว ฟัง เอาธรรมะธรรมโมน่ะ เป๋นหยัง ฟังไปเรื่อยๆ เน่อ เจ้า อยู่ดีมีสุข แม่บัวจันทร์ เจ้า ไหว้สาเจ้า สายต่อไป อันนี้แม่ทะปู้นแน่ ฟังม่วนดี เจริญพร กราบไหว้สาท่านพระครู เจ้า อันนี้แม่ศรีกุลแหละ เจ้า นิทานก็ม่วนนี่นะ แม่ศรีกุล ตันตุละเนาะ สามีกับยายมาแหละเนาะ อีมานี่ อีมานี่ ขดเข้ามานี่ แม่นั่งไขหัวคนเดียวนี่ อันกะ ม่วนดี เดี๋ยวก็ฟังต่อไปแถมนะ เจ้า เจ้า อีแม่สารยองปุ๊กนี่ อยู่ดีมีสุขเน่อ เอาก๋ำลังใจ๋เน่อ บ่ได้หลับจ้า โมทนา เจ้า สาธุ สาธุ เจ้า อ้าว เจริญพร ไหว้สาเจ้า โทรจากไหน โทรจากนาก๋านลี้ ลี้ อ๋อ เจ้า อำเภอลี้ บ้านนาก๋าง เจ้า บ้านนาก๋าง อ๋อ ฟังคลื่นอันห้าดวงกะ เจ้า พระธาตุห้าดวงเนาะ ชัดดีก่อนี่ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า โมทนาเน่อ เจ้า นาก๋าง อำเภอลี้ อ้าว จากลี้ก็ไปไหน เหมือนเฮาไปแอ่วตวยกั๋นนะนี่ จากลี้ก็ไปแอ่วในแถม ไปแอ่วเป๋นตี้ เป๋นตี้ โอ้ หมู่อันเมืองแป้นี่โทรบ่ตันกะ แป้พะเยาเนี่ยโทรบ่ตันกะ 0998366322 เขียนเบอร์ไว้เน่อ เขียนเบอร์ไว้ก่อน 0998366322 เจริญพร เจ้า เจ้าพระครูเจ้า โทรจากไหน บ้านรักสันติเจ้า ตำบลบ้านเรือนเจ้า อ๋อ บ้านเรือนนี่บ่ดาย ได้ยินชัดก่อ ชัดเจนดีเจ้า แม่หยังก่อ คำปันเจ้า แม่คำปัน แม่นน่ะ สามยอดบ้านเรือนนี่นะเนาะ เจ้า ฟังชัดดีก่อ ชัดเจนดีเจ้า อนุโมทนา เจ้า เอาฮับไปตึก 2 ทุ่ม 3 ทุ่ม 20 เน่อ ฮับไปตึก 3 ทุ่ม 20 แหม 5 นาที แล้วก็ฟังธรรมะต่อ เจริญพร ครับ กราบไหว้สาครับผม เอา ปี้น้องบ้านไก๋เนาะ ปี้น้องกั๋น ดงหลวงหนองล่อง ฮะ ก็วันไปม่อนห้วยแก้วหันแวบๆ น่ะเนาะ ไปว่ะ ครับ ไปว่ะ ฮะ ไปเหมือนกั๋นเนาะ ครับ อ๋อ บ่อนกาเฮาทำบุญมันเต็มใจ๋ดี วันไปแม่แจ่ม โมทนาเน่อ ครับ กราบไหว้สาครับผม สาธุ ป้อหลวงบัตร อันนี้บ้านดงใต้พัฒนา เจริญพร แม่จันฟังอยู่เจ้า เอ้า แม่จันมาแล้ว ฟังอยู่ ฟังใค่หัวตามียายมา อีมานี่ ขดเข้ามานี่ ก็ขดเข้าใก้เปิ้นติ๊กๆ ฟังอะนะ อีมานี่ แม่น น่ะ ใค่หัวอยู่เนี่ย คนบ่เกยไปก็ถ้าอย่างไปอย่างอั้นแต๊น่ะเนาะ เจ้า เจ้า โมทนา อ๋อ ไหว้สาเจ้าท่าน สายต่อไป เจริญพร ฟังเจ้า โทรจากตี้ไหน ป่าลานดอยสะเก็ดเจ้า อ๋อ ป่าลาน จากป่างิ้ว แม่ศรีวิไลเจ้า เข้าไปป่าลาน แม่ศรีวิไลเจ้า แม่ศรีวิไลกะ เจ้า อ๋อ ฟังอยู่ อยู่ดีมีสุขเน่อ เจ้า สาธุ ศรีวิไล เจ้า ดอยสะเก็ด โอ้ เปิ้นบ่ได้หลับกั๋นโล ฟังกั๋นอยู่โล เรียกว่าหลับละกั๋น เจริญพร ไหว้ ไหว้สาท่านพระครู โอ้ มื้อนี้บ่ได้ยินเสียงพระอาจ๋ารย์ เนาะ เมินแล้ว ได้ยินยามคืนนี่นะ เจ้า วันนั้นแม่ก็ไปดู ไปฉลองอัน หม่อนห้วยแก้วอะ ท่านพระครูสมหวังอะ บ่หันเนาะ เมื่อตอนแลงกับแม่น้อมเข้าไป มาปะแม่น้อม แม่น้อมก็ปะอยู่ เปิ้นไปแอ่ววันดา เปิ้นก็ไปแม่น้อมนะ แม่น้อมไปก่อนเนาะ ผักกาดกับผักเปิกไป เปิ้นไปก่อนแล้ว แม่ก็ไปแหมวันนึ่ง อ๋อ แม่น้อมแหมกำนึ่ง แม่บุญ ศรี ไปบ้านปุตตานน่ะ พระอาจ๋ารย์ ม่วนดีเนาะ เจ้า ม่วน โอ้ย งามหูงามต๋าเนาะ พระอาจ๋ารย์เนาะ แม่บุญศรี ช่างเล็ง เจ้า แม่ฟังอยู่เน่อ ไหว้ อยู่ดีมีสุข เจ้า เจริญพร เจริญพร แถมสองสาย ไหว้สาครับ จากสิริมังคลาจารย์ครับ อ๋อ อันนี้มันไก๋เต้าใด ครับ สิริ ครับ ร้อยตำรวจตรีสุจักร โมทนาเน่อ ไหว้สาครับ ก็ อี้ เปิ้นโทรมาอี้ดี เอา ก็ได้ยินก็คนบ้านไก๋ คนบ้านใก้นี่เปิ้นก็ฟัง แต่เปิ้นบ่ล่ำได้โทร ก็เดี๋ยวมันเป๋นธรรมะละ เป๋นนิทานไปเลย นิทานก่อนนอนเนาะ เจริญพร เวลาคงปอดี ฟังนิทานก่อนนอน เจริญพร ไหว้สาเจ้า อยู่ตี้ไหน อยู่ฮอดเจ้า ปี้น้องบ้านไก๋ โห ฮอดยังได้ยินอยู่กา ฮะ แม่จ๋าเจ้า แม่จ๋า แม่จ๋า เจ้า ฟังตางเฟซบุ๊กกา ฟังตางโทรศัพท์เจ้า อ๋อ ใผแป๋งหื้อ ฮะ อันลูกหลานนะเจ้า โอ้ ดีกา บ่ง่อมแล้วเหรอ ฟังตึงวันนะเจ้า บ่ง่อมแล้ว บ่ง่อมแล้ว เน่อ บ่ง่อมแล้ว วิทยุดึงฮับตึงได้ ได้ เอา ก็บ่าเดี่ยวมันสมัยใหม่อะ เข้าใจ๋สมัยนักอะ น่ะ กะเขาแป๋งหื้อ โอ้ เข้าท่า วันเดียวแต่กะเปิดได้ ติดได้อะกะ ดีแล้ว ดีแล้ว โทรศัพท์เดี๋ยวนี้เครื่องเขาไปใจ๊อะกะ ดีแล้วกะ นี่บ่ได้ขึ้นไปบ้านเจ้าท่าน เป๋นหยัง สองสามเดือนมาเนี่ย เอาอยู่ดีสบายก่อนเน่อ นักกะ มัน ดีสบาย จะได้ก็บ่ดีอะ เจ้า โมทนา เจ้า ไหว้สาเจ้า สาธุ อ้าว หมดเวลาก๋านฮับสาย โทรมาอย่างใดก็ตึมตันละเน่อ ปิดโทรศัพท์แล้ว ต๋ามเงื่อนไข ต๋ามเวลา เพราะต๋อนนี้ 3 ทุ่ม 20 นาที นั่น โอ้โห ฮับสายนี่มาอยู่ลุบๆ ก็นึกว่าอู้คนเดียวนะ นึกว่าหลับละกั๋นไปว่า โอ้ คนฟังแน่นหนาเน่อ เมื่อคืนนี้นะ ตึงเฟซบุ๊กก็หลาย ตึงสถานีก็นัก ก็ขอบคุณทุกท่านตวย เอ้า ทวนสายเสียก่อน นึ่ง แม่เอื้องไพร ชัยยอง ดงฤๅษี ละปูน สอง ก็เป๋นแม่สายพิณ อยู่ตุ้งซาน ลำปาง สาม ก็แม่สลาด แจ้ซ้อน สี่ แม่ลิ ห้วยโทก บ้านโฮ่ง ละปูน ห้า อันนี้อยู่แม่ทะ ลำปาง หนองยาว หก ปี้อ้ายป่าจั่น เจียงฮาย เจ็ด อันนี้แม่เกียงคำ แม่สุข วังเหนือ แปด เมืองน่าน เก้า อำเภอพานเนาะ 10 เหมืองจี้ ละปูน 11 ป่ากล้วย ลำปาง 12 อันนี้อยู่ข้างวัดแม่ริม อำเภอแม่ริม เจียงใหม่ ฟัง 104.5 เนาะ 12 นี่ แม่ทะ แม่บัวจันทร์ 13 ก็แม่ศรีกุล ตันธุระ 14 ลี้ นากลาง 15 บ้านเรือน 16 ดงหลวง 17 แม่จันทร์ ปางงิ้ว 18 ป่าลาน ดอยสะเก็ด 19 ต้นเผิ้ง แม่บุญศรี 20 อันนี้ โอ้ อันนี้หยัง เขียนเวยล้ำไป อ๋อ เขียนเวยล้ำไป ต่อแม่บุญศรีเนี่ย อ๋อ แล้วก็สุดท้ายนี่แม่จาอยู่ฮอดปู้นนะ ก็อนุโมทนาเน่อ ตี้โทรมาทุกเสียงทุกสายทุกท่านทุกคน ตี้โทรมาอู้มาจ๋ามาสนทนา แล้วก็แจ้งผลก๋านฮับฟังตวยนะ บุญกำบุญจูกู้คน ซาวตะกี้ก็อันร้อยตำรวจตรีสุจักรนะ สุจักร พรหมเสน บ้านสิริมังคลาจารย์ ใก้นี้ละ อาตมาขออนุญาตได้ประกาศข่าวสารงานบุญเหียกำก่อนเนาะ ข่าวสารงานบุญก็มีนี่อยู่ แล้วก็เดี๋ยวก็จะเล่านิทานก่อนนอนหื้อญาติโยมตังหลายได้ฟัง เปิ้นมีก๋านตั้งศพบำเพ็ญกุศลตี้วัดพระเจดีย์ซาวหลัง หลวงปู่พระราชจินดานายก อดีตเจ้าคณะจังหวัดลำปาง อดีตตี้ปรึกษาเจ้าคณะภาค 6 ตี้วัดพระเจดีย์ซาวหลังเนาะ ก็ตั้งศพบำเพ็ญกุศลคืนนี้คืนแรก เมื่อแลงตะกี้เปิ้นก็มีพิธีสรงน้ำศพเรียบร้อยไป ต๋อนนี้ก็คงจะมีก๋านทำพิธีอยู่นะ ญาติโยมอยู่ตางลำปางก็ใค่ร่วมบุญร่วมกุศลก็ขอเจริญพรได้ แล้วก็มีหลายกิจกรรมอยู่ตี้ของลำปางเนาะ เอากิจกรรมตี้มีของลำปางนี่ก็วันตี้ 20 วันตี้ 20 นี่ตางสมาคมนักจัดรายก๋านวิทยุกระจายเสียงนครลำปาง เปิ้นจะทำบุญตอดผ้าป่า จ้วยเหลือผู้ยากไร้ ผู้ป่วยติดเตียง พื้นตี้จังหวัดลำปางเฮา ตี้วัดบรรพตสถิต ตำบลพระบาท อำเภอเมืองลำปางเนาะ โดยท่านพันโทชูเกียรติ มีโฉมนะ แล้วก็ตางวัดมิ่งเมืองมูล วัดมิ่งเมืองมูลเปิ้นจะทำบุญสมโภชพระเจ้าเศรษฐีหลวง หน้าตัก 8 ศอก แล้วก็ทำบุญอาคารพิพิธภัณฑ์ภาพจิตรกรรม 12 เดือนล้านนา ประเพณี 12 เดือนล้านนา แล้วก็ทำบุญฉลองเสนาสนะวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมืองลำปาง วัดท่านพระครูสิริธรรมบัณฑิต เปิ้นจะมีงานตั้งแต่วันตี้ 15 ไปนะ บวงสรวงเบิกเนตรไขต๋าพระเจ้าพุทธาภิเษก 16 ก็ครัวตานเข้า 17 เปิ้นก็จะมีพิธีเปิดป้ายพระพุทธมิ่งมงคลมุนีศรีเขลางค์ แล้วก็อาคารพิพิธภัณฑ์ประเพณี 12 เดือนล้านนาเนาะ ก็เจิญจวนศรัทธาญาติโยมตังหลายตวย สะดวกวันใดก็ไปวันนั้น แต่อาตมาเขานี่จะไปวันเสาร์ วันเสาร์ตี้ 17 กุมภาพันธ์นะ ตี้ลำปาง ขอเจิญฮ่วมบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ พระเดชพระคุณหลวงปู่พระราชธรรมลังการ อดีตเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง อดีตตี้ปรึกษาเจ้าคณะภาค 6 ต๋ามก๋ำหนดก๋านเปิ้นก็จะมีวันจันทร์ตี้ 26 กุมภาพันธ์นี่ ประกอบพิธีถวายตานปราสาทนกหัสดีลิงค์ เสร็จเรียบร้อย เปิ้นก็เคลื่อนสรีระร่างหลวงปู่ไปตี้วิทยาลัยสงฆ์นครลำปาง เปิ้นก็ตั้งศพบำเพ็ญกุศลตี้หั้นน่ะนะ ศรัทธาญาติโยมตังหลายนะ ตานเมรุตวยวันนั้นน่ะ วันตี้ 26 27 28 จ๋นฮอดเถิงวันตี้ 3 จะเป๋นก๋านพระราชทานเพลิงศพนะ ญาติโยมตังหลาย สะดวกก็ขอเจริญปอนนะ แล้วก็ปอยหลวงวัดดอนจั่น วัดดอนจั่น ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็วัดบ้านเกิดอาตมาภาพ วันตี้ 21 นี่เปิ้นจะตานเสนาสนะ ครัวตานเข้าวันตี้ 24 นะ 24 กุมภาพันธ์นี่ เป๋นวันมาฆบูชา แล้วก็เป๋นวันเสาร์ เป๋นวันเสาร์ตี้ 24 นะ ก็ขอเจิญจวนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านตวย ไปร่วมกิ๋นร่วมตานกั๋นเนาะ อ้าว หมดละ ข่าวสารงานบุญ เล่านิทาน ว่าจะพักนี่บ่พักแล้วนะ พอเวลาเหลือน้อยอะ โอ้ เวลาเหลือน้อย แต่ญาติโยมต้านตังหลาย เล่านิทานเหียกำก่อน นิทานสองเรื่องเลย อานุภาพกุลุธรรม แล้วก็ฤๅษีเลี้ยงลิง เอาเรื่องฤๅษีเลี้ยงลิงนี่ก่อนบ่ เนาะ ศรัทธาญาติโยมต้านตังหลายนะ เดี๋ยวอาตมาจะเช็คผ่อวิทยุก่อนเน่อ วิทยุตังนอกนี่ฮู้สึกว่าเงียบไปนะ เงียบไปอย่างใดบ่ฮู้เน่อ สัญญาณเงียบไป ดักไปเหียนะ เช็คผ่อกำก่อนนะ ฟั่งไหลหนีไปไหนเตื้อ ป้อแม่ศรัทธาญาติโยมต้านตังหลาย ใจ๋เย็นๆ มาละ มาละ วิทยุดังละ ตะกี้ดับไปก่า มันดับๆ มาๆ นะ ดับๆ มาๆ มาๆ หายๆ ดับแล้วก็ดี ดีแล้วก็ดับ เอ้า ญาติโยมไหลจับตี้ไหนก็ฟังตี้หั้นก็แล้วกั๋น เอาเรื่องฤๅษีเลี้ยงลิงนี่ก่อนนี่ ฤๅษีเลี้ยงลิง ท่ามก๋างป่าตี้อุดมสมบูรณ์ มีฤๅษีต๋นนึ่ง ฤๅษีต๋นนี้ก็ปลูกอาสรม หรือว่าปลูกอาสม กำว่าปลูกก็คือแป๋งน่ะนะ อย่างเฮาปลูกบ้านน่ะ บ่ใจ้เหมือนปลูกผักหรอก คือแป๋งบ้านเนี่ยนะ ฤๅษีต๋นนี้ก็แป๋งอาสมอยู่ในป่า บำเพ็ญเพียรภาวนาอยู่อย่างมีความสุข ต้านฤๅษีก็เอาลิงก๋ำพร้ามาเลี้ยงตั๋วนึ่ง เอามาเลี้ยงตี้อาสมหั้นนะ ด้วยความอินดู ฤๅษีเปิ้นมีเมตต๋า เมื่อลูกลิงใหญ่ขึ้นมาก็ กำว่าลิงมันก็ต้องซุกซน ซุกซนต๋ามประสาลิง โอ้ ลิงตั๋วนี้ก็ไปทำลายข้าวของพระฤๅษี พระฤๅษีก็บ่ว่าหยังมันนะ แต่เมื่อเมินเข้าเมินเข้านะ มันก็เล่นหนักแหละ เปียจีวร เปียสบง เปียหมอน เปียผ้าห่มฤๅษี เหียฟึเหียฟุ้น บ่เป๋นอันตี้จะมาทำสมาธินะ บ่สามารถตี้จะบำเพ็ญเพียรอะหยังต่างๆ ได้ พระฤๅษีก็เลยยับลิงล่ามไว้ข้างๆ อาสม ลิงแสนซนนี่พยายามดิ้นรน เปื้อจะหื้อป๊นจากโซ่ตี้ล่าม เปื้อจะหื้อหลุดจากเครื่องพันธนาการต๋ามสันดานของลิง แต่ว่าดิ้นอย่างใดก็บ่หลุด จ๋นเลือดอาบแขน อาบแข้ง อาบคอ ฤๅษีนี่เปิ้นมัดบ่โล มัดตึงแข้ง มัดตึงคอนะ เพราะนิสัยลิงนี่ซุกซน ฤๅษีนี่ก็บ่เลิมบ่ยอมป่อยนะ ตี้เมืองนึ่งมีพญาเจ้าเมืองพระองค์นึ่งปกครองประชาชนด้วยความร่มเย็นเป๋นสุข วันนึ่งพระองค์ทรงออกล่าสัตว์ เปื้อความสำราญพระทัยพร้อมกับเสนาอามาตย์ เมื่อมาเถิงนะ เมื่อมาเถิงตี้สัตว์ชุมนุมกั๋น สัตว์มีจ๋ำนวนนัก พญาเจ้าเมืองก็ทรงตั้งค่ายพักแรม แล้วพระองค์ก็เสด็จออกล่าสัตว์ด้วยความคึกคะนอง พญาเจ้าเมืองรับสั่งว่า เอ้า สูเจ้าตังหลาย จัดก๋านล้อมสัตว์ตั๋วนั้นไว้ อย่าหื้อมันได้หนีไปไหน ถ้ามันหนีไปตังใผคนใดนะ เก้งกวางตั๋วใด สดออกไปตัดคนใด หนีออกไปตัดคนใด คนนั้นต้องมีโต้ษ นี่ เมื่อสั่งเสร็จแล้ว ก็จัดก๋านเรียงแถวล่าสัตว์ ล่าสัตว์ ล่าไปล่ามา มีสมันน้อยตั๋วนึ่ง ถูกตี๋วงล้อมเข้าไป บังเอิญสมันตั๋วนี้ กำว่าสมันนี่ก็ มันก็เหมือนกับกวางกับเก้ง เหมือนกับฟานน่ะนะ สมันนี่นะ มันหนีไปตังพญาเจ้าเมืองพอดี พระองค์บ่สามารถจะป้องกั๋นไว้ได้ ก็เลยขี่ม้าติดต๋ามไปด้วยความละอาย ทหารตังหลายใค่หัวใส่ตวย พระองค์ก็กริ้วตวย โกรธตวย จ๋นข้าราชบริพาร จ๋นทหารตังหลายตวยบ่ตัน ปัดหลงกั๋น พญาเจ้าเมืองพระองค์นั้นก็หลงไปตี้ตางไปอาสมพระฤๅษีพอดี ก็เลยไปแหว่ไหว้พระฤๅษี เมื่อได้พักจ๋นหายเหนื่อยแล้ว พญาเจ้าเมืองก็ถามหนต้าหนตาง ปิ๊กบ้านปิ๊กเมือง ไปตางใด แล้วพญาเจ้าเมืองก็ทอดพระเนตรหันใส่ลิง พญาเจ้าเมืองหันใส่ลิงโดนมัดแขนมัดมือมัดแข้ง ขอร้องพระฤๅษีว่า โอ้ ท่านอาจ๋ารย์ ป่อยมันเต๊อะ อินดูมันผ่อลอ เลือดย้อยซิบๆ เลือดจะอาบตั๋วแล้วนะ พระฤๅษีก็ว่า โอ้ มหาบพิตร ลิงตั๋วนี้มันแสนซน จะป่อยบ่ได้ ถ้าขืนป่อยนี่มันจะทำลายเข้าของของอาตมา เพราะเนี่ย สบงกะผ้านุ่งกะสะดาอาตมาเนี่ยเรียบร้อยหมด มันทำประวัติไว้แล้วนะ เนี่ย พระฤๅษีกราบทูลพญาเจ้าเมือง พญาเจ้าเมืองว่า ท่านอาจ๋ารย์ ป่อยมันไปเต๊อะ อินดูมัน ผ่อลอ เลือดย้อยหมด พญาเจ้าเมืองก็อ้อนวอนด้วยความสงสารลิงน้อย พระฤๅษีก็กราบทูล เปื้อขอข้อแลกเปลี่ยนว่า เอ้า ก็ได้ ในเมื่อมหาบพิตรต้องก๋านหื้ออาตมาป่อยลิงตั๋วนี้ แต่ต้องมีข้อแลกเปลี่ยนนา พญาเจ้าเมืองก็ถามพระฤๅษีว่า ข้อแลกเปลี่ยนอะหยัง อาจ๋ารย์ เนี่ย พระฤๅษีก็กราบทูล ขอถวายพระพรมหาบพิตร ถ้าหากว่าอาตมาป่อยลิงตั๋วนี้นะ พระองค์ก็จะต้องป่อยนักโทษ ต้องป่อยนักโทษตี้อยู่ในคุกในขัง ปอจะติดคุกกี่ปี๋ก็ต๋าม พระองค์ต้องป่อยหมดนะ อันนี้คือข้อแลกเปลี่ยน พระฤๅษีกราบทูลหื้อพญาเจ้าเมือง เปื้อจะหื้อพญาเจ้าเมืองฮู้เถิงโต้ษภัยของคนตี้บ่มีระเบียบวินัย คนตี้บ่อยู่ในกรอบในเก๋ณฑ์ พญาเจ้าเมืองก็พิจารณา แล้วก็ตอบว่า ตกลง ท่านอาจ๋ารย์ เอ้า ในเมื่อมหาบพิตรตกลง อาตมาก็ตกลง เอ้า ป่อยลิง ป่อยลิงตั๋วนี้หื้อเป๋นอิสระ พญาเจ้าเมืองก็ลากลับไป เปื้อจะไปป่อยนักโทษต๋ามตี้ข้อตกลงแลกเปลี่ยนกั๋น เมื่อลิงตั๋วนี้มีอิสระ มันก็เริ่มออกลาย บ่ใจ้ไลน์ในมือถือนะ มันออกลายละ ต๋ามนิสัยของมันน่ะ มันแสนซนน่ะ เนาะ เข้าของปะตุ๊บไม่เมีย วุ่นวะวุ่นวาย พระฤๅษีก็เอาตวยบ่ตัน ทีนี้มันก็ขึ้นไปบนหลังคาปู้นน่ะ มะเมีย ญาติโยม หลังคาบ่ใจ้หลังคามุงกระเบื้อง หลังคาเป๋นใบต๋อง หลังคาเป๋นคานั่นน่ะ เป๋นคานี่ก่ะ หลังคาก็เป๋นหลังคานะก่ะ จะเป๋นหยังแถมบ่ เป๋นคาตี้เปิ้นเอามาไพ มุงจากมุงคา เมียยับเยินหมดนะ พระฤๅษีก็บ่เป๋นเวล่ำ บ่ได้อันได้ภาวนานะ เออ เป๋นอันตี้จะได้ภาวนา ก่ำลังจะนั่งหลับต๋า ลิงจักสบง อันนี้อาตมาว่าบ่ได้ บ่มี ก่ำลังจะหลับต๋า หลับต๋า ลิงมาตึ๊ดหนวดพระฤๅษี โอ้ บ่เป๋นต๋าภาวนา ทีนี้พระฤๅษีก็หลบเข้าไปนั่งบำเพ็ญเพียรอยู่ในโพรงไม้ กำว่าโพรงไม้นี่คือว่าไม้มันกว้างอะ ลิงตั๋วนี้ก็เลยเอาไม้ไปแหย่ แหย่ แหย่ ซุกซอก ซุกซอก พระฤๅษีสดออกมา โอ้ เป๋นต๋าสุกดูนี่ โอ้ วุ่นวะวุ่นวาย ด้านบ้านเมืองก็วุ่นวาย หลังจากตี้พญาเจ้าเมืองปล่อยนักโทษ นักโทษอาละวาด ลักเล็กขโมยน้อย ย่องเบา ก๋างวันเนี่ย เมื่อวันก๋างวันแสกๆ ก็ยังมีก๋านจี้ป้นกั๋น ปะโต้ โอ้ วุ่นวะวุ่นวาย ศรัทธาญาติโยมตังหลาย นะ พญาเจ้าเมืองว่า โอ้ ขืนป่อยไปอย่างเนี้ย บ้านเมืองเละเทะ เฮาจะต้องไปตกลงกับพระฤๅษีแถมใหม่ พญาเจ้าเมืองก็วุ่นวายพระทัย วุ่นวายหัวใจ๋ ก็เสด็จไปตี้อาสมพระฤๅษี แล้วพญาเจ้าเมืองก็แปลกใจ๋แปลกพระทัย ตี้หันพระฤๅษีนะ มีไหนอะ มีแต่เศษผ้า มีแต่ผ้าคลุม มีแต่ชฎา มีแต่ซากอาสมยับเยินไปหมด ฮ้องหาพระฤๅษี พระอาจ๋ารย์ฤๅษีอยู่ไหนเนี่ย พระฤๅษีหลบไปอยู่ในโพรงไม้นะ โอ้ กำนี้พญาเจ้าเมืองเข้าใจ๋เข้าพระทัยทันที อ้อ ท่านอาจ๋ารย์ เฮามาตกลงกั๋นแถมใหม่ดีกว่า ขืนเป๋นอย่างเนี้ย บ้านเมืองวุ่นวาย พระฤๅษีตกลง ก็เลย ยกเลิกข้อตกลงอันตะกี้ เริ่มต้นแถมใหม่ มัดลิงไว้ พญาเจ้าเมืองก็สั่งหื้อทหารไล่ยับหมู่นักโทษตังหลาย เอามาขังไว้ นี่ ศรัทธาญาติโยม เรื่องนี้ก็จบไป ได้ข้อคิดว่าจาใด ได้ข้อคิดว่า คนกับลิงนั้นบ่แตกต่างกั๋น ลองบ่มีกฎระเบียบ บ่มีกฎหมาย บ่มีข้อบังคับอะหยังรับรองไว้ โอ้ ศรัทธาญาติโยม สังคมเฮามันจะยุ่งเหยิง ยิ่งกว่าสังคมลิงนะ คนตี้บ่ดี คนอันธพาลสันดานหยาบ ชอบหาเรื่องวุ่นวาย บ่อยู่ในกรอบในเก๋ณฑ์ ต้องใจ๊ตั๋วบทกฎหมายบังคับ หากบ้านเมืองบ่มีกฎหมาย บ่มีคือ บ่มีแป๋ มันจะวุ่นวายนะ ถ้ากฎหมายบ่ศักดิ์สิทธิ์ บ้านเมืองวุ่นวายบ่สงบ กฎหมายเปิ้นมีไว้บังคับใจ๊กู้คน หื้ออยู่ฮ่วมกั๋นอย่างสันติสุข กฎหมายเกิดจากหยัง เกิดจากความบ่สงบเรียบร้อยของคนในสังคม แต่กฎหมู่นี่เกิดมาจากความต้องก๋านของคนเพียงบางกลุ่ม คนเพียงบางคนเต้าอั้นเนาะ ศรัทธาญาติโยม อ้าว ต่อไป อำนาจอานุภาพของกุรุธรรม เป๋นจาใดกุรุธรรม คงจะปอดีกับเวลา ในอดีตกาลเมินมาแล้ว ตี้นครอินทปัตถ์ เจริญรุ่งเรืองอุดมสมบูรณ์ พืชพันธุ์ธัญญาหารแมกไม้นานาพันธุ์เขียวขจี พญาเจ้าเมืองจื้อว่าธนัญชัย พระองค์ก็ปกครองอาณาประชาราษฎร์หื้ออยู่ดีกิ๋นดีทั่วหน้า โพธิสัตว์เจ้าของเฮาได้ถือปฏิสนธิในครรภ์ของมเหสีพญาเจ้าเมือง เมื่อเจริญวัยใหญ่ขึ้นมาก็ศึกษาสัพพะสิปปา ก็คือศิลปะวิทยา มีในธรรมลูกกำว่าสัพพะสิปปา สัพพะสิปปาคือว่าสารพัดช่าง สัพพะวิชานั่นเอง ก็คือศิลปะวิทยาต่างๆ ตี้สำนักอาจ๋ารย์ตักกศิลา หลังจากตี้เฮียนจบแล้ว พระราชบิดาก็สถาปนาหื้อเป๋นอุปราช เนี่ย พญาเจ้าเมืองก็ปรารภกับพญาติในวัง แล้วก็กล่าวบอกว่า เออ ลูกของเฮานี่ฉลาด ต่อไปในภายภาคหน้าอาณาประชาราษฎร์จะได้เปิ้งได้อาศัย กาลเวลาผ่านไป ต่อมาหลังจากตี้พญาเจ้าเมืองสวรรคตแล้ว เหล่าเสนาอามาตย์ตังหลายก็พร้อมใจ๋กั๋น ราชาภิเษกโพธิสัตว์เจ้าหื้อขึ้นครองราชย์ สืบต่อพระราชบิดา เพราะหันตรงกั๋นว่ามหาอุปราชเนี่ยมีปรีชาสามารถ บ่มีผู้ใดเสมอเหมือน หมู่เฮาก็จักได้เปิ้งพระบารมีของพระองค์ในก๋านภายภาคหน้า โพธิสัตว์เจ้าพระองค์เป๋นผู้ทรงธรรม ยึดถือต๋ามทศพิธราชธรรม ทรงสมาทานปฏิบัติกุรุธรรมห้าอย่างนะ กุรุธรรมห้าอย่างนั้นก็คือศีลห้านั่นเองแหละ ศรัทธาญาติโยม ปาอากามุสุ ก็คือศีลห้านั่นนะ กุรุธรรมนี่ บอกว่า เออ ท่านตังหลายควรจะยึดถือกุรุธรรม อันนี้เป๋นพระราชดำรัสตี้ตรัสขึ้นมา หลังจากนั้นจาวเมืองนครอินทปัตถ์ปากั๋นฮักษากุรุธรรม ก็คือศีลห้า ปาอากามุสุ โดยอานุภาพของกุรุธรรมนครอินทปัตถ์ ฝนก็ตกต้องต๋ามฤดูกาลอุดมสมบูรณ์ ตี้เมืองนครทันตปุรี ก็มีพญาเจ้าเมืององค์นึ่งจื้อว่าพญาเจ้าเมืองกาลิง ได้ขึ้นครองราชย์ต๋ามประเพณี แต่ว่าบ้านเมืองของพระองค์นี่ฝนแล้ง ข้าวยากหมากแพง สร้างความเดือดร้อนหื้ออาณาประชาราษฎร์ จาวนครทันตปุรีได้รับความลำบาก เลยยื่นฎีกาต่อพญาเจ้าเมือง บอกว่าตี้เมืองอินทปัตถ์มีจ๊างมงคลอยู่ตั๋วนึ่ง อยู่เชือกนึ่ง ฝนตกต๋ามฤดูกาล เพราะอานุภาพของจ๊างนั้น เฮาควรจะเอาจ๊างนั้นมา ฝนจะได้ตกต้องต๋ามฤดูกาลพระเจ้าข้า เอา ถ้าอย่างอั้น พวกท่านก็หื้อแต่งทูต เอาสารนี้ไป พญาเจ้าเมืองก็ฮับสั่งหื้ออำมาตย์จัดคณะทูต เหมือนอย่างพระเวสสันดรเลยเนาะ เดินทางไปตี้นครอินทปัตถ์ หลังจากคณะทูตไปเอาจ๊างปิ๊กมาแล้ว นครนันทบุรีก็ยังแล้งเหมือนเดิม โอ้ บ่เกี่ยวกับจ๊างโลนี่ พญาเจ้าเมืองก็สงสัยว่า เอ๊ะ ฝนตกนี่ บ่เกี่ยวกับจ๊าง คงเป๋นเพราะอานุภาพคนมีศีลมีธรรม คนประพฤติกุลุธรรม ก็มีฮับสั่งหื้ออำมาตย์ไปแถมว่า หมู่ต้านตังหลายเนี่ย หื้อแต่งคณะทูตไปตี้เมืองอินทปัตถ์ตี้อุดมสมบูรณ์ ปากั๋นเอาสารไปเขียน เขียนบันทึกกุลุธรรม คนตังหลายเนี่ย เปิ้นปฏิบัติอย่างใดก็จ๋าน เอาเหล็กจ๋าน จ๋านใส่แผ่นทองคำมา นำมาหื้อไวตี้สุด เสนาอามาตย์ก็ฮับด้วยเกล้าพระเจ้าข้า เมื่อหมู่อามาตย์ตังหลายฮับจัดลงก๋านแล้วก็แต่งคณะทูตไป เกียมเหล็กจ๋าน เกียมแผ่นคำไปด้วย ไปเถิงก็บอกว่า โอ้ ขอมาเฮียนกุลุธรรม นะ พญาเจ้าเมืองโพธิสัตว์เจ้าก็ปฏิเสธว่า โอ้ บ่ได้ นะ ก็มาอั้นศีลของเฮาจะขาด ท่านตังหลาย ศีลบ่ขาดเพราะเหตุเพียงเต้าอี้ แต่ศีลกลับจะมีประโยชน์กว้างขวาง หากพวกท่านหื้อแก่คนอื่นๆ คณะทูตก็อ้อนวอนต่างๆ นานา ในตี้สุดพญาเจ้าเมืองอินทปัตถ์ก็ตรัสว่า พวกท่านจดบันทึกเอาไว้เน่อ เฮาจะบอกกุลุธรรม กุลุธรรมก็คือศีลห้านั่นนะ ปาอากามุสุนะ ปาณาติปาตา อทินนาทานากาเมมุสาสุรานี่นะ เมื่อเสนาอามาตย์บันทึกกุลุธรรมแล้ว คณะทูตก็ปิ๊กไปตี้นครของตน พญาเจ้าเมืองต่างหื้อเสนาอามาตย์ ข้าราชบริพาร ปันประชาชนเนี่ย ต่างก็ฮักษากุลุธรรม ตั้งแต่นั้นมาฝนก็ตกต้องต๋ามฤดูกาล ข้อคิดจากเรื่องเล่านี้ ศีลธรรมดีงาม คือกฎระเบียบประเพณีตี้ดี เมื่อทุกคนยึดถือปฏิบัติ ย่อมนำความสุขมาหื้อ บ้านเมืองใด คนบ่มีศีลบ่มีธรรม บ้านเมืองนั้นก็วุ่นวายต่างๆ นานา คนใด ตี้ใดมีคนชั่วนัก ตี้นั้นก็เดือดร้อนนัก ส่วนตี้ใดมีคนมีศีลมีธรรมนัก ตี้นั้นก็ร่มเย็นเป๋นสุข นี่ ศรัทธาญาติโยมต้านตังหลาย เอ้า ปอเต้าอี้ก่อนเนาะ ผ่อเวลาค้างแถม 15 นาที อ้าว ใผจะอู้จะจ๋า ก็ขอเจริญปอน โทรเข้ามาแถม 15 นาทีสุดท้าย ช่วงแรกบ่ตัน ก็โทรมา 15 นาทีสุดท้าย ตี้หมายเลข 099 8366 322 วันพูกเมื่อเจ๊าก็ยังจะปะกั๋นอยู่เน่อ เวลาตี 5 เถิง 6 โมง วันพูกวันผัด แล้วก็ตี 3 เถิงตี 5 นี่บ่ได้เข้า เพราะว่าตุ๊ลุงยอง ตี 3 เถิงตี 5 นี่ตุ๊ลุงยอง อาตมาเข้าตี 5 เถิง 6 โมง 6 โมงเถิง 7 โมงก็หลวงปู่ตุ๊ลุงดอย อ้าว 0998366322 เจริญพร ไหว้สาเจ้า บ่ตันเข้าช่วงแรก มาช่วงตี้สอง โทรจากไหน เจ้า แม่เมาะนาแก่เจ้า อ๋อ ลำปาง เมืองแป้กะ ลำปางเจ้า เออ ลำปาง บ้านนาแจ้เจ้า อ๋อ นาแจ้ เออ นาแจ้ ลำปาง อำเภอหยัง อำเภอเมืองก่อ อำเภอเมืองลำปาง เออ เจ้า ฟังชัดดี บุญญาวาสเนาะ เจ้า บุญ โมทนา สาธุ สาธุ ตั้งแต่เจ๊า ฟังผู้ตน ดีแล้ว โชคดีเน่อ เจริญพร อ้าว เวลาน้อย เอาคนน้อย คนน้อยเนาะ เจริญพร นมัสการเจ้าอาจ๋ารย์ โทรจากไหน แม่ศรีวัน บ้านก๋างตุ้ง ลำปางเจ้า บ้านก๋างตุ้ง ลำปาง เจ้า ฟังบุญญาวาสเนาะ ฟังบุญญาวาสเจ้า ชัดเจนดีเจ้า โอ้ เมื่อคืนนี้ได้ฟังกั๋นลูกได้ เออ โจคดีเน่อ สาธุ อ้าว 0998366322 โอ้ ถ้าใผบอกว่าต่อแหมเกิ่งชั่วโมงนะ ข่มไหวอะ เออ ต๋าลูกจะปิดแล้วนี่ เจริญพร เจ้า โทรจากไหน โทรจากเมืองพานเจ้า ยังบ่หลับเลยนะ เมืองพานกะ เจ้า อ๋อ อำเภอพาน ฟังเมืองพานเรดิโอหั้นน่ะเนาะ เจ้า เจ้า จะถี่เจ้า โมทนา เจ้า สายต่อไป เจริญพร เจ้า โทรจากไหน เจ้า ท่านพระครู อันนี้แม่ดวงดีน้ำรัตน์เน่อ เออ แม่ดวงดีกะ เจ้า ฟังชัดดีเนาะ เจ้า ฟังนี่แหละเจ้า ฟังอยู่ อยู่ดีมีสุข แม่ดวงดี เจ้า บุญก้ำบุญจู เจริญพร สาธุเจ้า โทรจากไหน จากลำปางเจ้า ลำปางบ้านหยัง อำเภอหยัง บ้านแหลงศรีบิดาเจ้า ฮะ พระอาจ๋ารย์ บ้านแหลงศรีบิดาเจ้า อ๋อ อำเภอเมืองอะเนาะ เจ้า อำเภอเมืองลำปาง ฟังบุญญาวาส ฮะ ฟังสถานีบุญญาวาสหั้นเนาะ บุญญาวาสละเจ้า บุญญาวาส ว่าจะได้ เตสน์เก่งนะเจ้า บรรยายเก่งมากเลย เออ มาวันพุธต้นเดือน เจ้า ทุกวันพุธต้นเดือนน่ะ เจ้า อันนี้ก็หายไปแหมสามติ๊ด ปะกั๋นแถมกำก็ ผู้มาเจ้า แม่เจ้าก็ฟังอยู่ก่ะ ฟังเจ้า ฟังเจ้า เออ ฟังตลอด แม่เจ้าก็ฟังเน่อ เจ้า เออ บุญก้ำบุญจู เจ้า สาธุเจ้า เมืองลำปาง เจริญพร เจ้า เจ้า ท่านเจ้า โทรจากไหน จากบ้านก๋าง อำเภอลี้เจ้า ตี้โทรตะกี้เนาะ เจ้า เออ ฟังชัดดีกะ เจ้า ชัดเจนดี โมทนา เจ้า เจริญพร ข้าพเจ้าเจ้า โทรจากไหน สันทรายเจ้า อ๋อ แม่อำพร บุญหมื่น ฮะ แม่อำพร บุญหมื่น อ๋อ แม่อำพร เจ้า บุญหมื่นเนาะ สันทรายกะ เจ้า เจ้า สันทราย ได้ยินชัดดีก่อเมื่อคืนอย่างอี้ ชัดเจนเจ้า ดีแล้วเนาะ เจ้า เออ เจ้า ฝายหินเนาะนี่เนาะ อ๋อ หัวฝาย เจ้า บ้านหัวฝาย หมายถึงว่า เจ้า ฟังสถานีตี้วัดฝายหินเนาะ เจ้า 104 เจ้า โมทนา สาธุ 0998366322 เจริญพร เจริญพร นมัสการเจ้าท่านอาจารย์ โทรจากไหน โทรมาจากบ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แม่ประจำไปนามฟังอยู่นะเจ้า เออ โป่งเทวีนี่ฟังดอยหมอกเรดิโอ แม่ขจารย์โมเดิร์นเจ้า แม่ขจารย์กะ อ๋อ เจ้า แม่ขจารย์เจ้า ออกตึงกู้ ชัดดีเนาะ เจ้า ชัดดีเจ้า อาจารย์ ชัด ขอบคุณ ชัดเจนดีเจ้า อนุโมทนา อยู่ดีมีสุข สาธุ สาธุ เจริญพร เอาตึก 55 เนาะ นมัสการเจ้า โทรจากไหน จากลำปางเจ้า อำเภอหยัง บ้านหยัง ท่าส้มป่อย อำเภอเมืองเจ้า อยู่ต้าส้มป่อยกะ เจ้า ศรีภูมิมาหั้นน่ะเนาะ เจ้า ตำบลตุ้งฝาย วันตี้ 17 เดี๋ยวปะกั๋นตี้อันมิ่งมุงเมืองเน่อ เนาะ เจ้า ตี้ 17 นะ เจ้า มิ่งเมืองมูลน่ะ เออ มิ่งเมืองมูล วัดมิ่งเมืองมูล วัดมิ่งเมืองมูล วันตี้ 17 จะไปแอ่วหาหลวงพ่ออยู่ จ้ะ จ้ะ เออ โมทนา เจ้า เออ เจริญพร ติดแล้วเน่อ ครับผม โทรจากตี้ไหน ป้อออก โทรหาครูบาตี้เปิ้นออกวิทยุ อู้ก่ะ เดี๋ยวเนี้ย ตี้อู้เดี๋ยวเนี้ย ครับ ป้อออกอยู่ไหน โทรจากไหน อยู่อำเภองาว อ๋อ จังหวัดลำปาง อำเภองาวปู๊นเนาะ บ้านกวก หมู่ 1 เออ ไก๋ ฟังรายก๋าน เออ เรดิโอวังสร้าง อ๋อ หลวงไต อำเภองาวครับ อำเภองาว ฟังแล้วเป๋นอย่างใดพ่อง ฟังแล้วก็ เออ ฟังทุกคืนน่ะ ดีแล้ว ก็มีความสุขใจ๋ ความสุขดี ฟังมาโดยตลอดครับ หลายต๋นหลายองค์ ครับ ฟังแล้วมีความสุข โอ้ ขอบคุณเน่อ ป้อออกเน่อ ครับผม บุญก้ำบุญจูเน่อ ครับ สาธุ อำเภองาว ลำปางแน่นหนา พะเยา บ่ตันเปิ้นกับพะเยาอะ เจริญพร ไหว้สาเจ้า โทรจากไหน สันทรายแม่โจ้เจ้า แม่โจ้ แม่โจ้ หลับเตื้อลูกนี่เนาะ บ่หลับ บ่หลับเตื้อเลย แค่หัวคนเดียวเนี่ย นั่นกะ เป๋นกำ เป๋นกำเหมือนกั๋น เออ จะหลับ จะหลับก็ตื่นขึ้นมาแหมนี่ บ่ใจ้หลับแต๊ หลับ เออ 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 ครับ หนูครับใน เมาเรื่องใค่หัวกับอีมีนานั่นกะ คนเดียวเนี่ย เออ ดีแล้ว มีนิทานดีๆ มาเล่าม่วนดีเนาะ เอารอปุ๊ด ปุ๊ดหน้า เดือนหน้ามาแถมเนาะ เจ้า โมทนา สาธุ มาสมชาติก็ฟังไว้ว่า ดีแล้วกะ กู้ต๋น กู้ต๋นกู้องค์ ฟังไปเต๊อะ เออ อันก็ อันเฮาก็บ่มีกู้ แม่น เนาะ บ่มีบารมีอะหยังจะมานั่น แม่นละ ฟังธรรมะมันสบายใจ๋ ดี โมทนา สาธุ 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 เจริญพร แหมสองสายสุดท้าย เจริญพร เจ้า สาธุเจ้า โทรจากไหน แม่น้อมเจ้า เออ แม่น้อม แม่น้อมหนองล่องอะ เจ้า ตาจางเจ้า ตาจางน่ะเนาะ วันนั้นไป 2 วันก่อนเด้อ วันดากับวันตาลน่ะเนาะ เจ้า เอา ดีละ ประกาศ ไป แล้วไปฟังซอแถม โอ้ ดีแล้ว ม่วนเนาะ ม่วนเนาะ กึ๊ดเถิงก็ม่วน วัดเนาะ ดีแล้วกะ อนุโมทนาบุญ เจ้า ดีมีสุข เอาละ เวลาหมดก็หมดเวลา เออ ตันละเน่อ โทรอย่างใดก็บ่ตันแล้ว ปอสมควรแก่เวลา วันนี้จัดรายก๋านมาก็ 2 ชั่วโมงเต๋ม ผิดพลาดประก๋านใดก็ขออภัยตวยเน่อ อันใดตี้บ่ถูกหูบ่ถูกใจ๋ก็ขออภัย อันใดตี้เป๋นสาระก็เก็บก้อนไก๊ นำไปพิจารณา ใส่เอา พิจารณาเอาเนาะ ขอบคุณทุกคลื่นทุกสถานี ตี้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน อนุโมทนาบุญกำบุญจู ญาติโยมต้านตังหลายตี้โทรมา ทุกเสียงทุกสาย ตี้โทรมาบ่ตันก็บ่เป๋นหยัง จะไปน้อยใจ๋ วันใหม่ก็ตึงมี หลับดีฝันดีเหมือนกั๋นทุกคน วันพูกเมื่อเจ๊าปะกั๋นแถมใหม่เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุ วัณโณ สุขัง พลัง จบแล้ว หลับทันที